అందరికీ నమస్కారం అండి. ఈరోజు జనసేన పార్టీ తరఫున రాష్ట్ర ప్రభుత్వం దృష్టికి మరొక సమస్యను తీసుకెళ్లడం జరుగుతుంది. కనిపించిన దైవాల కన్నా కనిపించే దైవాలుగా మనం మన తల్లి తండ్రి గురువుని పూజిస్తాం. గురువుని పూజించే సంస్కృతి ఉంది. మరి ఈరోజు దాదాపు వివిధ రకాల ప్రైవేటు విద్యా సంస్థల్లో పనిచేస్తున్న 5 లక్షల మంది వరకు ఉపాధ్యాయులు తమ యొక్క జీవనోపాధిని కోల్పోయి ఆర్థికంగా అనేక ఇబ్బందులు ఎదుర్కొంటూ ఉన్నారు. వాళ్ళ బ్రతుకు తెరువు కోసం కూరగాయలు అమ్ముకోవడం, వివిధ రకాల కూలి పనులు చేసుకుంటూ అనేక రకాలుగా ఇబ్బంది పడుతూ ఉన్నారు. ఇదే ఇలా ఉంటే మరొక పక్క వీళ్ళని ఆదుకోవాల్సింది పోయి వారి యొక్క ప్రైవేటు విద్యా సంస్థలు తమ యొక్క అడ్మిషన్ను భర్తీ చేసుకోవడం కోసం అనేక రకాలుగా ఆన్లైన్ క్లాసులు నిర్వహిస్తూ విద్యార్థుల దగ్గర నుంచి ఫీజులు వసూలు చేయడం చేస్తున్నాయి. కొన్ని చోట్ల ఉపాధ్యాయులను విధుల నుంచి తొలగించడం, మరికొన్ని చోట్ల వాళ్ళకు ముందు నుంచే ఇవ్వవలసినటువంటి డబ్బులను నెలవారీ జీతాలను ఇవ్వకుండా ఆపేయటం. ఎప్పుడైతే వీళ్ళు పిల్లల దగ్గర నుంచి ఫీజులు వసూలు చేసుకుని వస్తారో అప్పుడు మాత్రమే వీళ్ళకి తిరిగి వాళ్ళ యొక్క జీతాన్ని ఇస్తామని చెప్పడం చాలా అన్యాయమైన పని అన్నమాట. కాబట్టి మేము జనసేన పార్టీ తరఫున రాష్ట్ర ప్రభుత్వానికి, ప్రైవేటు విద్యా సంస్థలకు విన్నవిస్తుంది ఏంటంటే, ఎప్పుడైతే ప్రభుత్వం వారు విద్యా సంస్థలను ప్రారంభించి బోధనా తరగతులు నిర్వహించమని చెప్తారో అప్పుడు మాత్రమే మీరు దయచేసి విద్యార్థులకు సంబంధించినటువంటి క్లాసు నిర్వహించండి అని తెలియజేస్తున్నాము. అంతేకాకుండా ఈ ప్రైవేటు విద్యా సంస్థలో ఉన్నటువంటి బోధనా సిబ్బందికి PF, ESI వంటి వాటిని కల్పించమని రాష్ట్ర వ్యాప్తంగా ఉన్నటువంటి లెక్చరర్స్, ఉపాధ్యాయుల యూనియన్స్ తరఫున జనసేన పార్టీ మీకు అప్పీల్ చేస్తున్నాము. కాబట్టి విద్యార్థుల దగ్గర నుంచి వివిధ రకాల ఫీజులను, డ్యూలను, మెస్ బిల్లులను మొదలైన వాటిని తీసుకోవటం తక్షణమే ఆపివేయాలని, ప్రైవేటు విద్యా సంస్థలో పనిచేస్తున్న బోధనా సిబ్బందికి తగిన న్యాయం చేకూర్చాలని, ఆన్లైన్ క్లాసు నిర్వహణ మొదలైన వాటిని తక్షణమే ఆపివేయాలని జనసేన పార్టీ తరఫున రాష్ట్ర ప్రభుత్వానికి తెలియజేస్తున్నాము. జై జనసేన, జై హింద్.